హాయ్ ఫ్రెండ్స్, ఈరోజు టాపిక్ వచ్చేసి రిపేర్స్కి అదర్ నేమ్ వచ్చేసి క్లోజర్. అదర్ క్వశ్చన్లో క్లోజర్ అని అడిగినా రిపేర్ అని అడిగినా మనం రిపేర్స్కి కోడ్ చేయవలేను. అయితే రిపేర్స్ అంటే ఏంటి అంటే మనకి లాసరేషన్స్ అదర్ వూండ్స్ ఏదైనా జరిగినప్పుడు దాన్ని రిపేర్ చేయడానికి ఐదర్ సూచర్స్ కానీ బ్యాండేజెస్ కానీ చేస్తారు కదా, దాన్నే మనం రిపేర్స్ అని అంటాం. ఆ రిపేర్స్ అనేటివి 3 టైప్స్ ఉన్నాయి. వన్ ఈజ్ సింపుల్ రిపేర్ అండ్ అనదర్ వన్ ఈజ్ ఇంటర్మీడియట్ రిపేర్ అండ్ థర్డ్ వన్ ఈజ్ కాంప్లెక్స్ రిపేర్. సింపుల్ రిపేర్కి అదర్ నేమ్ ఈజ్ సింపుల్ వన్ లేయర్ క్లోజర్. అంటే క్వశ్చన్లో డైరెక్ట్ సింపుల్ రిపేర్ అని ఇవ్వకుండా సింపుల్ వన్ లేయర్ క్లోజర్ అని ఇస్తారు. ఇంటర్మీడియట్ రిపేర్కి అదర్ నేమ్ వచ్చేసి లేయర్డ్ క్లోజర్. కన్ఫ్యూజ్ కావద్దు, వన్ లేయర్ క్లోజర్ అండ్ లేయర్డ్ క్లోజర్. కాంప్లెక్స్ రిపేర్కి వచ్చేసరికి అదర్ నేమ్ వచ్చేసి క్వశ్చన్లో ఎక్స్టెన్సివ్ అండర్ మైనింగ్ అని చెప్పినా కూడా మనం కాంప్లెక్స్ కిందకే తీసుకోవాలి. అయితే సింపుల్ రిపేర్ ఎప్పుడు చేస్తాము అని అంటే వెన్ ద ఓన్లీ సూపర్ఫిషియల్ అంటే ఓన్లీ ఎపిడర్మిస్ డర్మిస్ సబ్క్యూటేనియస్ టిష్యూలలో అయినప్పుడు మనం సింపుల్ రిపేర్ని చేసేస్తాం. అయితే మనం క్వశ్చన్లో చూడాల్సింది ఏంటి అంటే వన్ లేయర్ క్లోజర్ అని అడిగిందా, సూపర్ఫిషియల్ వూండ్ అని అన్నాడా, ఎపిడర్మిస్ ఇన్వాల్వ్డ్ అని చెప్పారా, ఎట్లా అనేది చూసి మనం ఆ సింపుల్ రిపేర్ లాగా కన్సిడర్ చేసుకోవాలి. అండ్ కమింగ్ టు ఇంటర్మీడియట్ రిపేర్లో ఏంటంటే వూండ్ అనేది డీపర్ లేయర్స్కి వెళ్ళిపోతుంది, లిమిటెడ్ అండర్ మైనింగ్. అది కాంప్లెక్స్ అనేది ఎక్స్టెన్సివ్ అండర్ మైనింగ్ అవుతుంది, ఇది లిమిటెడ్ అండర్ మైనింగ్ అంటే డీపర్ లేయర్స్ అదర్ దాన్ ఎపిడర్మిస్ డర్మిస్ డీపర్ లేయర్కి వెళ్ళినప్పుడు. గైడ్ లైన్ వచ్చేసి ఇక్కడ సింగిల్ లేయర్ క్లోజర్ ప్లస్ ఎక్స్టెన్సివ్ క్లీనింగ్ ఆర్ రిమూవల్ ఆఫ్ పర్టికులర్ మ్యాటర్ ఈజ్ ఈక్వల్ టు ఇంటర్మీడియట్ రిపేర్. క్వశ్చన్లో ఏం చెప్తాడంటే సింగిల్ లేయర్ క్లోజర్ చేసి ఎక్స్టెన్సివ్ క్లీన్ చేసి పర్టికులర్ మ్యాటర్ తీసేసాము అంటే మనం కన్సిడర్ యాజ్ ఇంటర్మీడియట్ అనమాట. ఇంటర్మీడియట్ లాగానే తీసుకోవాలి, అది గైడ్ లైన్. స్టార్ మార్క్ పెట్టాను కదా, అది గైడ్ లైన్. అండ్ కాంప్లెక్స్ రిపేర్ వచ్చేసి వూండ్ ఇన్వాల్వ్స్ ఎక్స్పోజర్ ఆఫ్ బోన్ టెండాన్ కార్టిలేజ్. వూండ్ అనేది బోను టెండాన్ కార్టిలేజ్ వరకు వెళ్ళింది అని అంటే అది కాంప్లెక్స్ రిపేర్ లాగా కన్సిడర్ చేయాలి. ఇన్ క్వశ్చన్లో మనకు కాంప్లెక్స్ రిపేర్ అని మెన్షన్ చేయొచ్చు, ఎక్స్టెన్సివ్ అండర్ మైనింగ్ అని మెన్షన్ చేయొచ్చు, ఐదర్ బోన్ కానీ టెండాన్ కానీ కార్టిలేజ్ కానీ ఇన్వాల్వ్ అయ్యాయి అని కూడా చెప్పొచ్చు. అండ్ మన సింపుల్ రిపేర్ కోడ్స్ వచ్చేసి 12001 నుండి 12021 వరకు. అండ్ ఇంటర్మీడియట్ కోడ్స్ వచ్చేసి 12031 నుండి 12057 వరకు. అండ్ కాంప్లెక్స్ రిపేర్ కోడ్స్ వచ్చేసి 13100 నుండి 13160 వరకు. అయితే మనం కోడింగ్ చేసేటప్పుడు మనం క్వశ్చన్లో చూడాల్సిన మెయిన్ 3 పాయింట్స్ ఏంటి అని అంటే వాట్ ఆర్ ద 3 పాయింట్స్ వీ నీడ్ టు సీ ఇన్ క్వశ్చన్ మీన్స్ వన్ ఈజ్ టైప్ ఆఫ్ రిపేర్. మనం క్వశ్చన్ బట్టి టైప్ ఆఫ్ రిపేర్ ఐదర్ సింపుల్ ఆర్ ఇంటర్మీడియట్ ఆర్ కాంప్లెక్స్ బేస్డ్ ఆన్ వర్డ్స్ అండ్ రిపేర్స్. అండ్ థర్డ్ వచ్చేసి అనటమికల్ సైడ్, అది లెగ్ ట్రంక్ ఫేస్ అనేది మనం చూసుకోవాలి. అండ్ లెంత్ ఆఫ్ రిపేర్. ఇంపార్టెంట్ పాయింట్స్ ఆఫ్ రిపేర్ అంటే రిపేర్లో మెయిన్ గైడ్ లైన్స్ ఏంటివి అనేది ఒకసారి చూసుకున్నట్టయితే మనం కోడ్ చేసేటప్పుడు గైడ్ లైన్స్ని ఫాలో అయితే మనకు క్వశ్చన్ అండర్స్టాండింగ్ ఈజీ అవుతుంది. అండ్ రిపేర్స్ నుండి సిపిసి ఎగ్జామ్లో పక్కా ఒక క్వశ్చన్ మాత్రం ఉంటుంది. సో ఫస్ట్ గైడ్ లైన్ వచ్చేసి రిపేర్డ్ వూండ్ లెంత్ షుడ్ బి రికార్డెడ్ ఇన్ సెంటీమీటర్స్. వూండ్ లెంత్ ఆఫ్ ద రిపేర్ అనేది సెంటీమీటర్స్లోనే రికార్డ్ చేయాలి. ఐదర్ మీటర్లో కానీ మిల్లీమీటర్స్లో కానీ చేస్తే మన కోడ్స్ ఇన్వాలిడ్ అవుతాయి. సో సెంటీమీటర్స్లోనే లెంత్ ఆఫ్ ద రిపేర్ లెంత్ ఆఫ్ ద వూండ్ అనేది కోడ్ చేయడానికి యూజ్ ఉంటుంది. అండ్ when multiple wounds are repaired, add together the length of those in same classification and anatomic sites of those classification. For example, when the multiple wounds are repaired, add together the length of those in same classification and anatomic sites of
దోస్ క్లాసిఫికేషన్. అంటే ఇక్కడ మనం ఈ గైడ్లైన్ని అర్థం చేసుకోవడానికి ఫర్ ఎగ్జాంపుల్ ఏం తీసుకోవచ్చు అంటే ట్రంక్ అండ్ ఎక్స్ట్రిమిటీస్ డన్ ఇన్ ఇంటర్మీడియట్. ట్రంక్ అండ్ ఎక్స్ట్రిమిటీస్ రిపేర్స్ ఆర్ డన్ ఇన్ ఇంటర్మీడియట్ రిపేర్. సో here we add length of trunk and extremities. ట్రంక్ 5 సెంటీమీటర్, ఎక్స్ట్రిమిటీస్ 10 సెంటీమీటర్ ఉంటే ఈ రెండింటిని మనం యాడ్ చేసి అండ్ ప్రొవైడ్ కోడ్ ఫ్రమ్ ఓన్లీ ఇంటర్మీడియట్ రిపేర్. ఇంటర్మీడియట్ రిపేర్ కేటగిరీ నుండి మనం కోడ్ అనేది పిక్ చేసుకోవాలి. ట్రంక్ అండ్ ఎక్స్ట్రిమిటీస్ రెండు యాడ్ చేసినప్పుడు 15 సెంటీమీటర్ వచ్చింది అనుకోండి, అప్పుడు ఇంటర్మీడియట్ రిపేర్లో 15 సెంటీమీటర్ కోడ్ ఏది ఉంటుందో అది కోడ్ చేస్తే సరిపోతుంది. అండ్ నెక్స్ట్ కమింగ్ టు థర్డ్ గైడ్లైన్ ఏంటి అంటే కోడింగ్ సీక్వెన్స్ మోర్ కాంప్లికేటెడ్ యాజ్ ప్రైమరీ కోడ్ అండ్ లెస్ కాంప్లికేటెడ్ యాజ్ సెకండరీ కోడ్. అండ్ అది ఏదైతే బాగా కాంప్లికేషన్ ఉంటుందో దాన్ని మనం ప్రైమరీ కోడ్ లాగా తీసుకొని మిగతాది సెకండరీ కోడ్ లాగా తీసుకోవాలి. సీక్వెన్స్ వచ్చేసి కాంప్లెక్స్, ఇంటర్మీడియట్,